హలో అండ్ వెల్కమ్ టు SKB Shots. వర్షార్పణం, వర్షం పడింది అండ్ ఒక మంచి మ్యాచ్ అనేది మిస్ అయింది. అండ్ టు బి వెరీ ఫేర్ ఆనెస్ట్గా చెప్పాలంటే కనుక ఇండియాకి 2 పాయింట్లు మిస్ అయ్యి 1 పాయింట్ వచ్చింది. ఎందుకు అంటే 268 ఆన్ దట్ కైండ్ ఆఫ్ వికెట్, 4 ఫాస్ట్ బౌలర్ని పెట్టుకొని ఒక జెన్యున్ స్పిన్నర్ని పెట్టుకొని అలాంగ్ విత్ జడేజా, ఇండియా హ్యాడ్ ద రిసోర్స్ పాకిస్తాన్ని అక్కడ ఈ టార్గెట్ డిఫెండ్ చేయడానికి పాకిస్తాన్కి అగేన్స్ట్గా. ఆ 260 కొట్టలేరు, ఆ టీము బావరాజం ఏ ఫామ్లో ఉన్నాడు అవన్నీ పక్కన పెడితే కనుక దే హ్యావ్ నాట్ బీన్, అంటే ఇటువంటి ప్రెషర్ సిచ్యువేషన్లో ఫస్ట్ 2 వికెట్లు కోల్పోతే కనుక యు నో వాట్ హ్యాపెన్ టు పాకిస్తాన్. ఇన్ వన్ డే క్రికెట్లో చూసుకుంటే కనుక దే హ్యావ్ బీన్ వెరీ ఇన్కన్సిస్టెంట్, ఎస్పెషలీ వాళ్ళ చేజ్లో. సో ఇంత మంచి రికవరీ అయిన తర్వాత కర్టెసీ ఇషాన్ కిషన్ అండ్ హార్దిక్ పాండ్యా, ఇండియా డెఫినెట్లీ దే వుడ్ హ్యావ్ బీన్ ఇచ్చింగ్ టు గో, కుమ్మేద్దాం కొట్టేద్దామని. బట్ రెయిన్ ప్లేడ్ అ స్పాయిల్ స్పోర్ట్ అండ్ దాంతో ఈ మ్యాచ్ అనేది ఇంకా ఏం చేయలేం, నో రిజల్ట్గానే మారి దానివల్ల సిరీస్ పాయింట్లు వచ్చి వాళ్ళు సూపర్ 4కి వెళ్ళారు. ఇండియా మళ్ళీ నేపాల్తో ఎల్లుండి ఆడాల్సిన సందర్భం అనేది ఉంది. సో దాని తర్వాత మళ్ళీ సూపర్ 4లో ఇంకో ఎన్కౌంటర్ కూడా ఉంది. అప్పుడు ఇంకొంచెం బెటర్గా ఆ ఫాస్ట్ బౌలర్స్ని ఎదుర్కొనేందుకు సన్నద్ధం అవ్వాలని చెప్పేసి ఇండియా కోరుకుంటుంది. ఈ మ్యాచ్లో టాస్ గెలిచగానే బ్యాటింగ్ ఎందుకు అని చెప్పేసి కొన్ని క్వశ్చన్స్ రేజ్ అయ్యాయి. కొంతమంది అడిగిన వాళ్ళకి నేను సమాధానం చెప్పాను, కొన్ని టీవీ ఛానల్లో కానివ్వండి లేకపోతే కొన్ని ఇన్స్టాగ్రామ్లో కానీ సమాధానం చెప్పాను. టాస్ గెలిచి బ్యాటింగ్ తీసుకోవడానికి ముమ్మాటికి కరెక్ట్ విషయం. అదేంటి రెయిన్ ఉంది కదా, డక్వర్త్ లూస్ వస్తుంది, పిచ్ ఈజ్ వెరీ గుడ్ ఫర్ బ్యాటింగ్. అండ్ ఇండియా యాక్చువల్గా చెప్పాలంటే కనుక ఇఫ్ దే ఆర్ ఏదన్నా సెట్ చేసుకోవాలి వాళ్ళ దగ్గర అంటే ఇట్ హ్యాస్ టు బి దేర్ టార్గెట్ డిఫెన్స్. వాళ్ళు టార్గెట్ సెట్ చేసిన తర్వాత ఆ టార్గెట్ని డిఫెండ్ చేసుకోవడంలో ఇండియాకి చాలా తక్కువ అవకాశాలు వచ్చాయి. అందుకే ఈ యొక్క పరిధిని వాళ్ళు ఫాలో అయ్యి దే వాంట్ టు డిఫెండ్, దే వాంట్ టు డూ వెల్. ఆ దృష్ట్యా ఒకవేళ మ్యాచ్ కుదించి డక్వర్త్ లూయిస్ వచ్చినా కూడా ఇండియా దగ్గర 5 జెన్యున్ బౌలర్స్ ఉన్నారు, అలాంగ్ విత్ హార్దిక్ పాండ్యా వేసుకుంటే 6 బౌలర్లు ఉన్నారు. అండ్ ఎటువంటి ప్రాబ్లం ఉన్నా కూడా దే కెన్ ఫేస్ అనే నమ్మకం ఉంది. కాబట్టి అటువంటి ఛాలెంజ్ ఇండియా వాళ్ళ నెత్తి మీద వేసుకొని టాస్ గెలిచిన వెంటనే ఇండియా రోహిత్ శర్మ సెడ్ వి విల్ బ్యాట్. అందులో ఎటువంటి తప్పుడు నిర్ణయం లేదు. బికాస్ పిచ్లో కాసంత ఆ పేస్కి సపోర్ట్ అనేది లభించింది కాబట్టి అక్షర్ పటేల్ ప్లేస్లో శార్దుల్ ఠాకూర్ వచ్చాడు. మనం మాట్లాడుకున్నది ఒకటే, శార్దుల్ ఠాకూరా అక్షర్ పటేల్, అంతకు మించి టీం పిక్స్ ఇట్ సెల్ఫ్, అందులో ఎటువంటి సందేహం లేదని మనం మాట్లాడుకున్నాం. సో అదే జరిగింది. బుమ్రా, సిరాజ్ ఆర్ ద ఫాస్ట్ బౌలర్స్, జడేజా, హార్దిక్ పాండ్యా ద 2 ఆల్రౌండర్స్, కుల్దీప్ యాదవ్ స్పిన్నర్. ఆ తర్వాత విగాటన్ శార్దుల్ ఠాకూర్. పైన టాప్ 5 ఎటువంటి మార్పులు ఉండవు. అయ్యర్ డైరెక్ట్లీ కేమెన్ ఆడాడు. సరే, ఇక మ్యాచ్ జరిగింది ఏమైంది అనేది మనం మాట్లాడదాం. మ్యాచ్ స్టార్ట్ అయిన తర్వాత కొద్దిసేపటికి వర్షం పడింది. ఆ కొద్దిసేపటికి వర్షం పడిన వ్యవధిలో షాహిన్ అఫ్రీదికి మార్కెట్ వెళ్ళి మంచిగా చెప్పుకుంటాడు, రాజా నువ్వు చూస్తున్నావు పిచ్ ఎలా ఉందో, నువ్వు కొంచెం హిట్ చేసి బౌలింగ్ పోయి సీము స్వింగ్ అంటే వాళ్ళు ప్రిపేర్ అయిపోయి ఉన్నారు, వాళ్ళు స్వింగ్ అంటే వాళ్ళు ప్రిపేర్ అయిపోయి ఉన్నారు ఫుల్లర్ డెలివరీస్కి, లెంత్ కాస్త పుల్ బ్యాక్ చేయి. సో దానివల్ల ఏమవుతుందంటే కాస్త మూమెంట్ తక్కువైనా కూడా ఆఫ్ ద పిచ్ నీకు మంచి మద్దతు లభిస్తుంది. అండ్ వాళ్ళు కమిట్ కాలేరు షార్ట్ అని చెప్పుకుంటాడు. డౌట్ లేకుండా ఈ డిస్కషన్ అనేది జరిగి ఉంటుంది. ఎందుకంటే అప్పటిదాకా వేసిన షాహిన్ అఫ్రీది ఓవర్లో ఒక ఓవర్లో రోహిత్ రన్స్ కొట్టాడు, ఇంకో ఓవర్లో కంఫర్టబుల్గా ఆడాడు. ఎప్పుడైతే లెంత్ మార్చారో ఫుల్గా కమిట్ అవ్వలేదు. ఇద్దరు కూడా రోహిత్ కానీ విరాట్ కానీ వాళ్ళిద్దరి ఫీట్ మూమెంట్ 0 ఆడిన షాట్లలో. బికాస్ వాళ్ళని బాగా సెటప్ చేశాడు, అవే గోయింగ్ డెలివరీస్ వేసి మళ్ళీ కొంచెం నిబ్బాక్ అయ్యే డెలివరీస్ వేశాడు. రోహిత్ శర్మ ఫ్రంట్ ఫుట్ కమిట్ కాలేదు, విరాట్ కోహ్లీ ఏమో అటు పోలేదు ఇటు పోలేదు. రోహిత్ శర్మ వాజ్ లేట్ ఇన్ టు ద షాట్, విరాట్ కోహ్లీ అర్లీగా ఆడే ప్రయత్నం చేశాడు దాన్ని అవే ఫ్రమ్ ద బాడీ. అండ్ దానివల్ల ఒకళ్ళు ప్లేడ్ అవునారు, వాళ్ళు కంప్లీట్గా త్రూ ద గేట్ బోల్డ్ అయ్యారు. అది చాలా పెద్ద షాకర్ ఇండియాకి, ఎందుకంటే దే లుక్ గుడ్. రోహిత్ మంచి 4 కొట్టాడు, విరాట్ అద్భుతానికి కవర్ డ్రైవ్ కొట్టాడు, దే ఎవర్ లుకింగ్ గుడ్ అనుకుంటున్న టైంలో వికెట్ పడింది. శుభ్మన్ గిల్ మామూలు కష్టం వల్ల ఐ థింక్ శుభ్మన్ గిల్ వాజ్ వెరీ వెరీ నర్వస్. ఇండియా పాకిస్తాన్ ఎన్కౌంటర్ అంటే ఎవరికైనా కూడా ఆ నర్వస్నెస్ అనేది ఉంటుంది. అలాంటి శుభ్మన్ గిల్ ఇస్ అ వెరీ యంగ్ ప్లేయర్ అండ్ తన మొదటి మ్యాచ్ పాకిస్తాన్తో, సో ఖచ్చితంగా ఆ ఒక ఫీలింగ్ కూడా ఉంటుంది. అండ్ పైగా కాస్త కాషియస్గా ఆడదామని చెప్పేసి ఒక బ్రీఫ్ కూడా వెళ్ళి ఉంటుంది దానికి. సో దానివల్ల వాజ్ ఫైటింగ్ ఇట్ అవుట్. అటువంటి పరిస్థితిలో మళ్ళీ ఒక ఫాస్ట్ డెలివరీ ముందుకు వెళ్ళలేకపోయాడు, వెనక్కి వెళ్ళలేకపోయాడు, బాల్ లోపలికి వచ్చింది. అండ్ దాంతో వికెట్ కూడా పడింది, శుభ్మన్ గిల్ది బోల్డ్ అయ్యాడు. ఆ తర్వాత శ్రేయస్ అయ్యర్ 2 తగిలించాడు, బాగానే ఆడుతున్నాడు అనుకుంటే మళ్ళీ అక్కడ షార్ట్ బాల్ టేకెన్ ఫర్ పేస్, బీటన్ ఇన్ పేస్, దాంతో క్యాచ్ పట్టేసుకున్నాడు షార్ట్ వికెట్లో ఉన్న ఫీల్డ్. సో 4 వికెట్లు పడ్డాయి. నేనేమూర్తాను అనేది అన్న 75 for 4 3 ఉందంటే ఇంక పరిస్థితులు తారుమారు అవుతాయి. అదే జరిగింది. 66 68 4 వికెట్స్ పడ్డాయి. అండ్ నౌ ఇట్ వాస్ టర్న్ ఆఫ్ ఇషాన్ కిషన్ నంబర్ 5లో వచ్చాడు. 3 ఫాస్ట్ బౌలర్లు,
సీమ్ స్వింగ్ నమ్ముకొని బౌలింగ్ వేస్తున్నప్పుడు ముగ్గురు టిపికల్ అదే కైండ్ ఆఫ్ ప్లేయర్స్, మంచి బాటమ్ హ్యాండ్ ప్లేయర్స్. ఇద్దరు ముగ్గురు కూడా రోహిత్ కానీ, శుభ్మన్ కానీ, విరాట్ కానీ టాప్ 3. ముగ్గురికి మంచి ఆన్ సైడ్ ప్లే ఉంది. ముగ్గురికి కూడా వాళ్ళు అవే ఫ్రమ్ ద బాడీ షాట్స్ ఆడగలరు, ఆన్ ద ఆఫ్ షాట్స్ ఆడగలరు. సో ఒకటే లైన్ వేస్తారు. శుభ్మన్ గిల్ కాసంత పొడిగేమో అంతే, బట్ మిగతా ఆ ఒక్క ఫ్యాక్టర్ మినహాయించి లైన్లోను లెంత్లోను ఎటువంటి తేడా ఉండదు. దట్ ఈస్ ద రీజన్ వై ఇండియా నీడ్స్ ఎ లెఫ్ట్ హ్యాండర్ అట్ ద టాప్, ఎస్పెషలీ ఈ రిథమ్ని బ్రేక్ చేయడానికి. అది జరగకుండా ఫస్ట్ 3 ఆన్ ప్లాటర్ వాళ్ళకి అందించారు. ఆ వర్షం పడడం వాళ్ళకి అడ్వాంటేజ్ అయింది, బట్ మన వాళ్ళు ప్రణాళిక ఫాలో అవ్వకపోవడం కూడా వాళ్ళకి అడ్వాంటేజ్ అయింది. బట్ ఎప్పుడైతే ఇషాన్ కిషన్ అండ్ హార్దిక్ పాండ్యా కలిసి ఆడడం మొదలుపెట్టారు, దే మేడ్ గుడ్ యూజ్ ఆఫ్ ద సిచ్యువేషన్. ఎందుకంటే బౌలర్ చేంజ్ అనే ఆలోచనలోకి వెళ్ళారు. హరీష్ రావుని కొట్టారు కొంచెం. ఆ తర్వాత మళ్ళీ షాహిన్ షాఫ్రీని జాగ్రత్తగా ఆడారు. తర్వాత సెకండ్ స్పెల్కి వచ్చినప్పుడు నజీమ్ షాన్ మళ్ళీ జాగ్రత్తగా ఎప్పుడో కానీ రాలేస్తాను. సో ఇక్కడ ఏమైందంటే వాళ్ళ ఇనీషియల్ బర్స్ట్ ఏదైతే ఉండిందో అది అయిపోయింది. అందుకే అక్కడ అయ్యర్ కొట్టిన 2 బౌండరీలు అంతే ఇంపార్టెన్స్ ఉంది. శుభ్మన్ గిల్ ఆడిన డెలివరీస్కి అంతే ఇంపార్టెన్స్ ఉంది. దట్ ఈస్ ది రీజన్ శుభ్మన్ గిల్ ఇస్ ఒక రకంగా చెప్పాలంటే విల్ బి ద మోస్ట్ డిసప్పాయింటెడ్ పర్సన్. 30-40 బాల్ దాకా ఆడాను, నేను ఇంక ఉండుంటే బాగుండేది కదా. స్పిన్నర్ వచ్చినప్పుడు శుభ్మన్ గిల్ సర్కమ్స్పెక్ట్గా ఆడడం అనేది అక్కడ దట్ షోడ్ దట్ ఇంకొంచెం టెంటేటివ్గా ఉన్నాడు, ఇంకొంచెం ప్రెషర్ తీసుకుంటున్నాడు. ఎందుకంటే అలాంటి ఫ్లైట్ బాల్ వేస్తే శుభ్మన్ గిల్ ఊరుకోడు, ఎట్లా కొడతాడో స్పిన్నర్ని తెలుసు. సో దట్ ఈస్ సమ్వేర్ ఆ టెంటేటివ్నెస్ అనేది బయటపడిందా అనిపించింది. బట్ అప్పటికే 15, 13, 14 ఓవర్లు అయ్యాయి కాబట్టి ఈ చేంజ్ ఆఫ్ బౌలర్స్కి వెళ్ళినప్పుడు ఇషాన్ అండ్ హార్దిక్ పాండ్యా చాలా బాగా ఆడారు. హార్దిక్ పాండ్యా 50 కొట్టినప్పుడు 3 4 కొట్టాడు, మిగతా అంతే వాజ్ రన్నింగ్ బిట్వీన్ ద వికెట్స్. ఇషాన్ కిషన్ కూడా టైమ్లీ బౌండరీలు కొడుతూనే వచ్చాడు, వాడు సింగిల్స్ మీద 2s మీద ఫోకస్ చేస్తూనే వచ్చారు. మిడిల్ ఓవర్స్ ఈజీగా 5 runs 6 runs per over హాయిగా హ్యాపీగా కొట్టుకుంటూ వచ్చారు ఇషాన్ అండ్ హార్దిక్ ఇద్దరు కూడా. ఇక తప్పక మళ్ళీ షాహిన్ అఫ్రీదీని తెచ్చినప్పుడు అతన్ని బాగా ఆడేశారు 2 ఓవర్. హరీష్ రావుని బాగా ఆడేశారు. సో డెఫినెట్లీ అక్కడ మీకు ఆ ఆప్షన్ అనేది బాబర్ ఆజం వాజ్ నాట్ ఏబుల్ టు హ్యాండిల్. ఎట్లా ఫాస్టర్ బౌలర్స్ని తీసుకున్నారు, మధ్యలో స్పిన్ అనవసరంగా ఒక 10 ఓవర్లు వేయించాడు. అలా వేయించకుండా ఉండుంటే బాగుండే. ఎందుకంటే ఫస్ట్ 10 ఓవర్స్లోనే జరగాల్సిన డ్యామేజ్ అంతా జరిగిపోయింది ఇండియా. సెకండ్ 10 ఓవర్స్ 52, 53 పరుగులు కొట్టారు. థర్డ్ 10 ఓవర్స్ 48 ఎంత కొట్టారు, వికెట్ పోగొట్టుకోలేదు. సో అలా ఇండియా ఆ పార్ట్నర్షిప్ని బిల్డ్ చేసుకుంటూ వచ్చింది, పాకిస్తాన్ దగ్గర నుంచి గేమ్ లాక్కుంటూ వచ్చింది. ఇషాన్ కిషన్ తన గురించి వీడియోలో కూడా చెప్పాము మనం, ఈస్ పుట్ ఇంటూ అ వెరీ టఫ్ జోన్. ఒక పెద్ద ఛాలెంజ్ తనకు అది అని, ఆ ఛాలెంజ్ని అధిగమించి ఆడాలి. ఎందుకంటే లేదంటే కనుక ఎక్స్పీరియన్స్ కేఎల్ రాహుల్ ఉన్నాడు కదా అని మాట్లాడతారు. నౌ కేఎల్ రాహుల్ విల్ హ్యావ్ టు వెయిట్. ఇలాంటి ఇన్నింగ్స్ ఆడిన తర్వాత ఇషాన్ కిషన్ని మిడిల్ ఆర్డర్కే మళ్ళీ పుష్ చేసే అవకాశాలు చాలా గట్టిగా ఉన్నాయి. ఐడియలీ ఇఫ్ యూ వాంట్ టు బ్రేక్ ద రిథమ్ ఆఫ్ ద బౌలర్స్, ఇంకొక లెఫ్ట్ హ్యాండర్ తీసుకొని రావాలి, ఇషాన్ కిషన్ టాప్ ఆఫ్ ది ఆర్డర్కి పోవాలి. బట్ అది జరగడం కొంచెం కష్టంగా ఉంది కాబట్టి ఇండియా విల్ హ్యావ్ టు ఫిగర్ అవుట్ ఎట్లా అటు ఇటు వెళ్ళాలా. దెర్ ఇస్ నథింగ్ రాంగ్ ఇన్ పుషింగ్ కోహ్లీ టు నంబర్ 4 ఒకవేళ కనుక ఇలాంటి బౌలర్స్ ఉన్నారు అంటే. బట్ పాయింట్ దట్ ఇండియా వాస్ థింకింగ్ హియర్ ఇస్ వాళ్ళ దగ్గర బెస్ట్ బౌలర్స్ ఉంటే మన దగ్గర కూడా ఫామ్లో ఉన్న బ్యాటర్స్ అండ్ ఇటువంటి సిచ్యువేషన్కి ఎక్స్పోజ్ అయిన బ్యాటర్స్ స్టార్టింగ్లో ఉంటే బెటర్ అనుకున్నారు. సో హెడ్ ఆన్ కొలిషన్ కోసం వెళ్ళారు. ప్రాబబ్లీ దే మైట్ థింక్ ట్వైస్ ఏమో నెక్స్ట్ టైం వెళ్ళినప్పుడు అనేది చూడాలి. హార్దిక్ చాలా బాగా ఆడాడు, ఇషాన్ అద్భుతంగా ఆడాడు. రవీంద్ర జడేజా దగ్గరికి వచ్చేసరికి తను కూడా కొంచెం టైం చేయడం కాస్త ఇబ్బంది అయింది. తను కూడా రన్నింగ్ బిట్వీన్ ద వికెట్స్ మీద ఫోకస్ చేశాడు. అక్కడ దాకా వెళ్ళినప్పుడు జడేజా అండ్ శార్దుల్కి ఒకటే బ్రీఫ్, ప్లే ద సిచ్యువేషన్. హార్దిక్ ఉన్నప్పుడు జడేజా షుడ్ హావ్ అటాక్డ్. హార్దిక్ పడిన తర్వాత జడేజా కొంచెం రిస్ట్రెయిన్లోకి వెళ్ళాలి, జాగ్రత్తగా ఆడాలి. బట్ వికెట్లు పడ్డాయి. బుమ్రా కొంచెం బ్యాటింగ్ బాగానే పని చెప్పాడు, మంచి 2-3 4 కొట్టాడు. కుల్దీప్ యాదవ్ స్టూడ్ దేర్. వాళ్ళ దగ్గర ఇంకొంచెం బ్యాటింగ్ మనకి బాగా వచ్చుంటే కనుక ఆ మిగిలిన 7 balls కూడా ఆడేవాడు. బట్ ఇండియా ఇట్ వాజ్ అ వండర్ఫుల్ టెరిఫిక్ రికవరీ, అందులో ఎటువంటి సందేహం లేదు. అండ్ ఇండియా వుడ్ హ్యావ్ వన్ దిస్ మ్యాచ్. పాకిస్తాన్ పాయింట్ ఆఫ్ వ్యూ నుంచి వాళ్ళు ఆలోచించుకునేది ఏంటంటే, అరే మనం స్టార్టింగ్లో బాగానే వికెట్లు తీసాం, మిడిల్ ఓవర్స్లో ఏమవుతాం, మనం ఒక ఫాస్ట్ బౌలర్ షాట్ వెళ్ళామా, లేదంటే కనుక వీళ్ళ దగ్గర ఉన్న సల్మాన్ ఆఖా కానివ్వండి ఈజీ రన్స్ ఏమైనా ఇచ్చేసారా, షాదాబ్ కానీ లేకపోతే నవాజ్ కానీ ఈజీ రన్స్ ఏమైనా ఇచ్చారా, ఆర్ వాజ్ ఇట్ టూ బ్రిలియంట్, లేదంటే కనుక బాల్ బ్యాట్ మీద ఇంకా బెటర్గా వచ్చింది, స్టార్టింగ్లో 2 pace ఉంది కాబట్టి వాళ్ళు కమిట్ కాలేదా. సో వాళ్ళు కాస్త సందిగ్ధతలో పడతారు. యాక్చువల్గా చెప్పాలంటే ఈ మ్యాచ్లోంచి పాజిటివ్స్ ఎక్కువ ఉన్న సైడ్ ఇస్ ఇండియా. వాళ్ళకి షాహిన్ షా 4 వికెట్లు తీసాడని ఒక పాజిటివిటీ తప్ప, లేదా హరీష్ రాఫ్ ఏదో 3 వికెట్లు తీసాడని ఒక ఇది తప్ప, దే రియలీ లాస్ట్ ది గేమ్ ఇన్ ద మిడిల్ ఓవర్స్. నేను ప్రివ్యూ వీడియోలో చెప్పాను మీకు, ఇట్ ఈస్ బిట్వీన్ ఇన్ ద డిసైసివ్ బ్యాటిల్ అనేది టాప్ ఆర్డర్ వర్సెస్ దేర్ ఫాస్ట్ బౌలింగ్ అయినా కూడా డైనమిక్ని మార్చే బ్యాటిల్ ఒకటి ఉంది, దట్ ఈస్ మిడిల్ ఓవర్స్ బ్యాటింగ్ ఆఫ్ ఇండియా వర్సెస్ దేర్ బౌలింగ్. అక్కడ ఖచ్చితంగా ఇండియా పైచేసి సాధించింది వాళ్ళు. అండ్ వాళ్ళ డెత్ బౌలింగ్ మన బ్యాటింగ్ అయినా వాళ్ళు పైచేసి సాధించారు, అందులో నో డౌట్స్. అఫ్ కోర్స్ ముందే వికెట్లు పట్టి వాళ్ళు పైచేసి సాధించారు.
ఇండియాస్ బౌలింగ్ వర్సెస్ దేర్ బ్యాటింగ్ అనే ఆస్పెక్ట్ అనేది మిగిలిపోయింది. బట్ వాళ్ళు డెత్ బౌలింగ్లో పై చేయి సాధించిన మిడిల్ ఓవర్స్లో ఇండియా ఆడిన తీరు రైట్ ఫ్రమ్ ది 11th or 12th ఓవర్ టిల్ ది 40th ఓవర్, ఇషాన్ కిషన్ వికెట్ పడేంత వరకు 38th ఓవర్ 39th ఓవర్లో పడింది వికెట్, అక్కడ దాకా ఆ 28 ఓవర్లు ఇండియా డామినేషన్ చెలాయించింది. సో ఇది ఈ యాంగిల్లో మనం చూసుకోవాల్సిన ఆవశ్యకత అవసరం ఖచ్చితంగా ఉంది ఇఫ్ యూ వాంట్ టు ఫాలో క్రికెట్, ఇఫ్ యూ ఆర్ ఫాలోయింగ్ క్రికెట్. సో ఎస్, ఒక హంటింగర్, ఒక క్రాకర్, ఒక బ్లాస్టర్, ఒక ఇంకేదో కైండ్ ఆఫ్ అ మ్యాచ్ రిజల్ట్ రాకుండా వర్షం కారణంగా ఇలా నో రిజల్ట్గా ఉండడం అనేది కొంచెం దురదృష్టకరమైన క్రికెట్ ఫ్యాన్స్కి కానివ్వండి, అందరికీ కానివ్వండి. బట్ దెర్ ఆర్ ఇష్యూస్ విచ్ ఇండియా నీడ్స్ టు వర్కౌట్. సో దాని మీద మాత్రం ఫోకస్ పడింది. సో లెట్ us హోప్. ఎప్పుడు కూడా ఇండియా టాప్ ఆర్డర్ రన్లు సాధించేసి అవసరమైన మ్యాచ్లో టాప్ ఆర్డర్ బాల్తో కొట్టారు. ఈసారి కనీసం మిడిల్ ఆర్డర్ ప్రాక్టీస్ అనేది వస్తుంది. హోప్ఫుల్లీ దే ఫైండ్ దర్ కాంబినేషన్ రైట్. నేపాల్తో మ్యాచ్ గురించి మళ్ళీ మాట్లాడదాం. తిందాన్